হ্যালো, প্রিয় ভিউয়ার্স সকল, আপনারা ভালা আছইন নি? সিলেটি ভাইসাব অকল, আফা অকল, অকলরে কইরাম, কিতা কররা অকল, ভালা আছইন নি? আপনারা রোজা উজা রাখরা তো অবশ্য সুন্দর করি। ইনশাআল্লাহ, আমরাও রাখিয়ার, আমরার রোজা আল্লাহ তাআলা কবুল করউক্কা। আমরা একে অন্যর লাগি দোয়া করতাম, আমরার সিয়াম সাধনা যেন আল্লাহ তাআলা কবুল করইন, রহমত বরকত নাজাতর মাসো যেন আমরার গুনাহ খাতারে আল্লাহ তাআলা মাফ করি দিন। যাই হোক, প্রিয় ভাই বন্ধু অকল, আপনারারে আজকে যে ভিডিওটা দিরাম, ই ভিডিওটা রমজান মাসর বহুত ভিডিও আপনারারে দিছি, রাস্তাঘাট, দোকানপাট, মানুষর কথাবার্তা সবটা দিছি, কিন্তু ইফতারি আদান প্রদানর কুনু ভিডিও দিছি না। আমরার যে সিলট বইনাইন্তর বাড়ি ইফতারি দেইন, অউ ইফতারি আজকে আপনারারে তুলিয়া দিলাম। আমরা আজকে দেখাইরাম যে একবারে দোকান থাকি, একটা দোকান থাকি ইফতারি লওয়ার, গাড়ির মাঝে ট্রাকো, একটা মোটামুটি একটা বড় ইফতারি আছিল ইটা। অখান থাকি লইয়া যাওয়ার আরক জাগাত, হউ জাগা পর্যন্ত আমরা তুলছি, তুলা, লামানি, হকল কিছু। বাসা থাকি বিফ মাখনি বা বিভিন্নতা তুলা অর সব কিছু আমরা তুলার চেষ্টা করছি। কারণ জানি প্রবাসী ভাই বন্ধু যারা আছইন, তারা ইফতারি দেওয়াটা দেখতা খুব পছন্দ করইন, বা আমরার শহর প্রান্তিক যারা ভাই বন্ধু অকল আছইন, তারাও পছন্দ করইন, পছন্দ করবা। দীর্ঘদিনর স্মৃতি, দীর্ঘদিনর এই ইফতারি দেওয়া হয়তো দেখছইন না। আমরা অউ কথা চিন্তা করিও, একটু কষ্ট অইলেও আমরা চেষ্টা করছি অউ ভিডিওটা আপনারার লাগি বানাইতাম করি। আপনারা দেখরা যে আমরা এই ভিডিওটা কিভাবে বানাইছি, আপনারা দেখিয়াও বুঝরা যে ইটা কষ্ট করা লাগছে। তো কষ্ট করি আমরা আপনারার লাগি। আপনারা দেখইন, আপনারা কমেন্ট করইন, আর কমেন্ট করলে আমরার মনে হয় যে আমরার ভিডিও করার সার্থকতা আইছে। আমরা কষ্ট করি যে ভিডিও বানাই, আপনারার যদি ভালা লাগে আমরার সার্থকতা, এবং আপনারা যদি মতামত লেখইন, আপনারার মতামত লেখইন, তাইলে আমরার ভালা লাগে। আশা করছি অউ ভিডিওটা তো আপনারা লেখবা, আপনারার মনর মতো লেখবা, আপনারার মতামত জানাইবা। রমজানর তো প্রায় আজকে 9 রমজান গেল, আমরা শুরু করলাম ইফতারি দেওয়া, ইফতারি আদান প্রদান, ইফতারি আমরা বইনাইন্তর বাড়িত যে ইফতারি দেওয়ার একটা নিয়ম আছে আমরার সিলেট, ইটা আমরা শুরু করলাম। যদি আপনারা চাইন আমরা আরও দেওয়ার চেষ্টা করমু, বিভিন্নভাবে যে ইফতারি দেওয়া হয়, বিভিন্ন সিস্টেমে দেওয়া হয়, আমরা সব সিস্টেম মেনটেন করি আপনারারে তুলিয়া দেওয়ার চেষ্টা করমু। তবে আপনারা আমরারে জানাইতে অইবা। সিলেটর ইত্যাদি ইউটিউব টিভি আমরা সব সময়ও আপনারার মতামতে, আপনারার সহযোগিতায়, আপনারার দিক নির্দেশনায় আমরা চালাইয়া যাইরাম। কারণ আমরা এমন ভিডিও বানাইতাম যে ভিডিওটা আপনারার ভালা লাগতো, আপনারার সুন্দর লাগতো, আপনারা শান্তি পাইতা দেখিয়া। দেশো নায়, দেশ সহ বিদেশর বন্ধু বান্ধব যারা আছইন সবারও, বিশেষ করি আমরার প্রবাসী ভাই বন্ধু যারা আছইন, London, America, Dubai, Canada, Bahrain, Saudi আরব, আবুধাবি, অনেক দেশো আছইন, অনেক দেশর বন্ধু অকল যারা আছইন, তারা আমরার লগে সবসময় মাতইন, কমেন্ট করইন, তারা ই সমস্ত ভিডিও ভালা পাইন, আর তারার নির্দেশনায়ও আমরা ভিডিওগুলা বানাইরাম। তা আশা করছি ই ভিডিওটা যারা আমরার লন্ডনি ভাইসাব অকল বা আমেরিকান ভাইসাব অকল, কানাডার ভাইসাব অকল, সৌদি আরবর, দুবাইর, Canada, Bahrain, Malaysia, অউ ধরনর দেশো যারা আমরার ভাই বন্ধু অকল আছইন, আমরার সিলেটি ভাইসাব অকল আছইন, বা আমরার বইনাইন যারা আছইন, তারারে কইমু, আপনারা আমরার অউ ভিডিওটা আপনারার বন্ধু বান্ধবর গেছে দিবা, প্রবাসী ভাই বন্ধু যারা আছইন, তারার গেছে দিবা। তারা হকলে দেখলে আশা করি, আমার বিশ্বাস, তারা একটু শান্তি পাইবা। তো আমি আমির হোসেন সাগর আপনারার লাগি কষ্ট করিয়ার, আপনারার ভালোবাসা পাইছি বিদায়, আর আপনারার ভালোবাসাটা আমরার লাগি অব্যাহত রাখবা। আমরা আপনারারে সুন্দর সুন্দর ভিডিও বানাইয়া দিমু। আমরার সিলেটর ইত্যাদি ইউটিউব টিভিটা এখনো যারা সাবস্ক্রাইব করছইন না বন্ধু অকল, আপনারা একটু কষ্ট করি সাবস্ক্রাইব করিয়া রাখি দিবা, আর কান্দাত বেল আইকনটা যত মারি রাখলেও আমরার ভিডিওগুলা আপনারা পাইবা, আমরাও খুশি অইমু। কমপক্ষে যদি একটা ভিউ, একটা মেসেজ করইন আপনারা, একটা কমেন্ট করইন, আমরার সার্থকতা। আমরা চেষ্টা করিয়ার সিলেটর ইত্যাদি টিভি দিয়া আমরা আপনারার লগে ভালা একটা সময় দিতাম, সময় কাটাইতাম। আপনারা যদি আমরারে কান্দাত রাখইন, কান্দাত রাখার চেষ্টা করইন। আপনারা জানইন সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর, সব ধরনের তথ্যভিত্তিক নিউজ নিয়ে আমরা বেশ কিছু প্রোগ্রাম আপনারারে তুলিয়া দিরাম। আমরার কিছু প্রোগ্রাম আছে, আপনারা দেখছইন, ইতিহাস জানুন, আমরা বিভিন্ন বাজার হাটো গিয়া ইতিহাস তৈরি করিয়া এই বাজারর ইতিহাস তুলিয়া দেই। আপনারা জানইন, আমরার হাট বাজার অনুষ্ঠানো আমরা বিভিন্ন সবজি বাজার, মাছ বাজার আমরা তুলিয়া দেই। আপনারা হয়তো দেখছইন, আমাদের কৃষক অনুষ্ঠান আছে, আমাদের খামার অনুষ্ঠান আছে, আমাদের প্রতিভার খোঁজে অনুষ্ঠান আছে, বিভিন্ন অনুষ্ঠান আমরা সিলেটর ইত্যাদি টিভি থাকি করিয়া যাইয়ার, যা সিলেটর অন্য কোনো ইউটিউব চ্যানেলো এখন পর্যন্ত করছইন না, করার হয়তো অইছেও না। কিন্তু সিলেটর ইত্যাদি টিভি সবসময় ব্যতিক্রমী প্রোগ্রাম দিয়া আপনারারে দিরাম, দেওয়ার চেষ্টা কররাম, আপনারার মতামত পাইরাম। ইনশাআল্লাহ, আল্লাহর রহমতে আমরা খুশি, আপনারাও খুশি থাকবা সবসময়। আমরারে সুন্দর সুন্দর খুশি অইয়া মেসেজ করবা। আপনারা যে যেখান থাকি দেখছইন আজকের এই ভিডিও, আপনারা হক্কলরে শুভেচ্ছা এবং ধন্যবাদ জানাইয়া বিদায় নিরামগি। আপনারা ভালা থাকবা, সুস্থ থাকবা, সব সময় সিলেটর ইত্যাদি টিভির লগে সঙ্গ দিবা, ভালোবাসা বাড়াইবা, প্রেম দিবা এবং মহব্বত দিবা। আমরাও আপনারার অপেক্ষায় আছি, আপনারার মহব্বত গ্রহণ করার লাগি। আমরার লাগি দোয়া করবা এবং পুরা রমজান মাস জুড়িয়া আমরার সিলেটর ইত্যাদি টিভির চউখ রাখুকা। পুরা রমজান মাসর প্রত্যেকটা ভিডিও, প্রত্যেকটা রোজাদার মানুষ কিভাবে কিলা চলরা, কিলা খাইরা, কিলা আটরা, আমরার বাজার, ঘর দুয়ার, আমরা সব কিছু তুলিয়া দেওয়ার চেষ্টা করমু। ইনশাআল্লাহ আপনারা পাইবা। ভালা থাকবা। আল্লাহ হাফেজ। ইউসুফের বাজার রিফাত শাখা থেকে রমজান মাসে আপনাদের ব্যবসা কেমন হচ্ছে? আলহামদুলিল্লাহ, খুব ভালো হচ্ছে। এই আজকে তো এই সকালবেলা দেখলাম আপনারা মাল ডেলিভারি দিচ্ছেন। এই মালটা আমাদের আনোয়ার হোসেন সাগর ভাই, আমাদের বড় ভাই, উনি এই অনেক বড় ইফতার পার্টির অর্ডার করছেন। তো আমরা খুব কম সময়ে খুব তাড়াতাড়ি করিয়া ডেলিভারিটা দিতে হয়েছে। আমরা খুব ভালো লাগে ইনশাআল্লাহ। এই রিফাত থেকে প্রতিদিন আপনারা কত টাকা সেল করছেন এই রমজান মাসে? এগুলা অনেক টাকা, অনেক টাকা, আলহামদুলিল্লাহ, অনেক ভালো সেল হইতেছে ইনশাআল্লাহ। আচ্ছা, রমজান মাসে কতটা আইটেম আছে আপনাদের? অনেক ইফতারির আইটেম আছে, অনেক, এগুলা সীমাহীন আইটেম, সীমাহীন আইটেম, অনেক আইটেম আছে ইনশাআল্লাহ। এগুলো রিফাতর আইটেমগুলো, সব এগুলো নিজস্ব আইটেম? আমাদের কোম্পানির নিজস্ব আইটেম। আমাদের কোম্পানি এই আইটেমগুলো সব সমর্থন করে। আচ্ছা, এই যে আপনাদের গ্রামান্য আদালত যারা আছে, তারা তো কিছুদিন আগে হ্যাঁ, কিছুদিন আগে আমাদের এখানে ডিসি সহ সবাই আসে গেছে, আমাদের এখানে কোনো প্রবলেম পায় নাই। প্রবলেম পায় নাই। তো মোটামুটি ভালো চলতেছে। জি, আলহামদুলিল্লাহ, খুব ভালো চলতেছে। ধন্যবাদ। আসসালামু আলাইকুম। ইয়া মুরব্বি, যে দাড়ি রাখছো দেখি। দেখি ওরকমই। লেফট সাইডটা আর বাদ দিয়ে একটা, লেফট সাইডটা না, আর বাদ দিয়ে একটা, আর দিয়ে একটা। যাও বরাবর। ওখান হাইটো না, ওখান হাইটো না, ওখান হাইটো। যাও, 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 মতো যাও। এই তো, এই তো। কাকা, ওখানে যাইবো, ওখানে যাইবো, ওখানে যাইবো। কি, হুজুরে এখন উঠে গেলাম নাকি? দেখেন, উঠলাম। না, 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 উঠে গেলাম। আসার ইয়ে, ইয়ে রাখে না, দেখছে। আর যেসা আমার দরকার লাগিছে। দেখি মুখে। দেখি দিছি বলছি না, আল্লাহর হুকুম। কম করছি না, দেখতে করতে কম করছি না। তাই আমরা গুটি করে উঠি আমরা। জি, তাই মুখে না। যা খোলা হয়তো হসি গেছে, খোলা কি জাত গরম। না, এটা খোলা হয়, একদিন তাজা না, খালি করে রাখা যায় না। বডির লগে বসাইয়া বান্ধি দিছে। ওহো। এ হে, ই কিতা করলা? আইও। হয় না, না, আইরাম। আইও, না। আইরাম না, আইরাম। ভাই। সময়, সময়, সময় ধরো। ও সবতা দিলাইছইন। আমরা কাছে তো আনতে আছে, এটা কেউ খাইছি বলে খাটো। না, তো জিরে লেগে তো অগজ হলো না। বৈষম্য দৃষ্টিকোণ বিশ্বাস নেই। ওই জন্য দিন কোনো বিশ্বাস নেই। আম, আম, আম। ইয়ো করো, কিতা, ইফতারি কিতা, আমরা ডেট দিছি। ইয়া। আরে, রহমতর ফিরিস্তা বড় আসলা ইফতারি।